안녕하세요. 법도 명도소송센터입니다. 내 토지 위에 허가 없이 지어진 불법 건축물, 이웃의 경계 침범으로 인한 무단 증축, 이런 상황에서 건물주는 어떻게 대응해야 할까요? 많은 분들이 직접 철거하려고 하시는데 이는 매우 위험합니다. 오히려 재물 손괴죄로 처벌받거나 손해배상 책임을 질 수 있기 때문입니다. 오늘은 건물 철거 소송 절차부터 비용, 강제 집행까지 완벽하게 정리해드리겠습니다. 먼저 건물 철거 소송이 무엇인지 알아보겠습니다. 건물 철거 소송은 타인의 토지 위에 무단으로 건축된 건물이나 경계를 침범한 구조물을 법적으로 철거하고 토지를 원래 소유자에게 돌려받기 위한 민사 소송입니다. 건축법을 위반한 불법 건축물이거나 토지 소유자의 허가 없이 지어진 건물이 대표적인 사례입니다. 가장 흔한 경우는 세 가지입니다. 임차인이 계약 범위를 벗어나 무단 증축한 경우, 이웃이 경계를 침범해 담장이나 구조물을 설치한 경우, 그리고 건축 허가 없이 불법으로 건물을 신축한 경우입니다. 중요한 점은 불법 건축물이라고 해서 토지 소유자가 마음대로 철거할 수 없다는 것입니다. 반드시 법원의 판결을 받은 후 정당한 절차를 거쳐야 합니다. 그렇다면 건물 철거 소송 절차는 어떻게 진행될까요? 크게 4단계로 나뉩니다. 첫 번째, 소송 준비 단계입니다. 토지 소유권을 입증할 등기부 등본, 건축물 대장, 지적도, 측량 결과서 등을 수집합니다. 경계 침범이 의심되면 측량을 통해 정확한 경계를 확정하는 것이 필수입니다. 두 번째, 소장 제출 및 소송 제기 단계입니다. 관할 법원에 건물 철거 및 토지 인도 청구 소장을 제출하며 이때 소가를 산정하여 인지대와 송달료를 납부해야 합니다. 일반적으로 50만 원 내외의 인지 송달료가 발생합니다. 세 번째, 법원 심리 및 판결 단계입니다. 법원은 제출된 증거를 바탕으로 건물의 불법성, 토지 소유권, 경계 침범 여부 등을 심리합니다. 평균적으로 6개월에서 1년 정도 소요되며 승소 판결을 받으면 피고는 건물을 철거하고 토지를 인도해야 합니다. 네 번째, 강제 집행 단계입니다. 판결이 확정되었음에도 피고가 자진 철거하지 않으면 강제 집행을 신청해야 합니다. 대체 집행이라고도 불리는 이 절차는 일반 명도 집행보다 복잡하고 비용이 많이 듭니다. 그렇다면 건물 철거 소송 비용은 얼마나 들까요? 크게 법원 비용과 변호사 선임료로 나뉩니다. 소가 산정 방법을 구체적으로 살펴보면 토지의 경우 개별 공시지가의 50%를 기준으로 하고 건물의 경우 시가 표준액을 적용합니다. 예를 들어 개별 공시지가 2억 원인 토지와 시가 표준액 5천만 원인 건물이라면 소가는 1억 5천만 원이 됩니다. 이 경우 인지대는 약 40만 원, 송달료는 약 10만 원 정도 발생합니다. 변호사 선임료는 사건의 난이도와 증거 상태에 따라 달라지는데 법도 명도소송센터의 경우 200만 원부터 시작합니다. 선임 시 점유 이전 금지 가처분과 내용 증명은 추가 비용 없이 진행됩니다. 여기서 중요한 것이 바로 점유 이전 금지 가처분입니다. 이는 소송 진행 중 건물 소유자가 바뀌는 것을 막는 보전 처분입니다. 만약 이 절차를 거치지 않으면 소송 중에 제3자에게 소유권이 이전되어 승소해도 강제 집행이 불가능한 상황이 발생할 수 있습니다. 따라서 건물 철거 소송과 동시에 가처분을 신청하는 것이 실무상 필수입니다. 강제 집행 비용은 별도로 책정되며 철거 규모와 현장 상황에 따라 수백만 원에서 수천만 원까지 발생할 수 있습니다. 다만 이 비용은 최종적으로 패소한 피고에게 청구할 수 있습니다. 판결 확정 후에도 피고가 자진 철거하지 않으면 강제 집행을 신청해야 합니다. 먼저 확정 판결문에 집행문을 부여받아야 합니다. 이 집행문이 첨부된 판결문이 바로 집행력 있는 정본이 되며 이것이 있어야 강제 집행이 가능합니다. 다음으로 관할 법원에 대체 집행 허가 신청을 합니다. 법원은 신청을 검토한 후 결정을 내리는데 이는 원고가 직접 또는 제3자를 통해 건물을 철거할 수 있는 권한을 부여하는 결정입니다. 전체 절차는 결정 완료 시부터 실제 철거 완료까지 평균 2개월에서 3개월 이상이 소요되며 건물 규모와 철거 난이도에 따라 기간이 달라질 수 있습니다. 그렇다면 왜 법도 명도소송센터를 선택해야 할까요? 법도 명도소송센터는 건물 철거 소송을 포함한 부동산 분쟁 전문 로펌입니다. 가장 큰 강점은 엄정숙 변호사가 직접 사건을 진행한다는 점입니다. 엄정숙 변호사는 명도소송 분야의 최고 권위자로 명도소송 매뉴얼의 저자이자 MBC, SBS, KBS, YTN 등 주요 언론의 전문가로 출연한 검증된 변호사입니다. 실전 경험도 압도적입니다. 명도소송 800건 이상, 점유 이전 금지 가처분 600건 이상, 부동산 인도 강제 집행 200건 이상의 누적 실적을 보유하고 있으며 부동산 관련 소송만 7,000건 이상 수행했습니다. 또한 부동산 전문 변호사이자 민사 전문 변호사로 인정받았으며 공인중개사 자격까지 보유하고 있어 부동산 거래와 법률을 모두 이해하는 유일무이한 전문성을 갖추고 있습니다. 절차도 간편합니다. 전국 어디서나 전화 상담만으로 선임이 가능하며 방문 없이도 모든 절차를 진행할 수 있습니다.
비용도 투명합니다. 변호사 선임료는 200만 원부터 시작하며 사건 난이도와 증거 상태에 따라 무료 전화 상담 시 명확히 안내받을 수 있습니다. 건물 철거 소송 절차는 복잡하지만 전문가와 함께라면 충분히 해결할 수 있습니다. 불법 건축물이나 경계 침범으로 고민 중이시라면 더 늦기 전에 법적 대응을 시작하시기 바랍니다. 법도 명도소송센터는 건물 철거 소장 작성부터 판결, 강제 집행까지 전 과정을 원스톱으로 지원합니다. 800건 이상의 명도소송 경험과 명도소송 매뉴얼 저자의 전문성으로 여러분의 소중한 재산권을 지켜드립니다. 무료 상담 시간은 오전 10시부터 오후 6시까지이며 공휴일은 휴무이고 12시부터 1시까지는 점심시간입니다. 홈페이지에서 무료 승소 자료도 신청하실 수 있습니다. 전국 어디서나 전화만으로 선임 가능하며 지금 바로 무료 상담을 신청하시면 건물 철거 소송 절차와 예상 비용, 승소 전략까지 상세히 안내받으실 수 있습니다. 더 이상 혼자 고민하지 마시고 부동산 소송 전문가의 도움을 받아보시기 바랍니다. 감사합니다.